Yeah.
Oh,
Sure.
chi kiasi nombab nabgay insamba ki tindu semna sengyo ya kabu chiraya bari, kiri yamay zi, dali tindu kogu shindu sambu diyi tindu nyo mungo nombun chenye chira. A tingyo yinne nombun chenye mayinda yinayanda, shabda shodar ba chanyu semna tomba, oda zongo ya dishamina daichamba yi bari. Sangye yu kogantua yana, diri ji meba yina, ali sangye yu kogantua yaga gyuru jotu ya kabu chay, gyawa kanyi ba yinaya, yinne ta, or the chip did a shorter at your mother on Sunday of Montreal. Tarina, like when I get Maranzu, they get to do some religion, two of the Mayimbe, and then they take a Sunday, the Maranjan, the Japan, Lapa, the Jaman, Monson, or the Jew, no one sold the Jew. There was a young in the Tomata, but they didn't jay, Gavish in the city, but they didn't jay, they didn't show a little better than Yaman Chanky Jew on the chip dealer, the Nusu Muna Janivana, they told the Nimble Lemon Chicken, and Jira was chosen so much. Gawanda, ini juga nak kasih kasih kepada calon sebab dua zon gaya. Ada ni, ini calon sebab dua zon yang dia tu juga orang juga. Ada ni, caj ini ada ni, macam cincin tu zon ada na. Dah, ada ni cincin tu zon ada juga na caj ini ada. Ada ni apa orang juga na, ni lambung cincin ni dalam macam cewa kaki ikut gaya. Ada ni, jadi cincin siwa zon ini juga na, macam cincin itu juga dua zon ni. Tada ni, ini ni lambung cewa. Kurang juga gomba, tapi cuaca zaman dia agak sejuk. Anak gomba, cahaya sini, zaman orang zaman orang cuma cahaya orang tuh gomben sini. Mungkin rendah tu zaman ni, tapi cahaya yang tu bateri ni, dari ini ni, tambah zonge ini sama sini. Tapi selang kaca itu sih berkuat ini, tambah zonge kuat ini yang baru. Ada le tambah ini tambah zonge ini lah. Anak senjat tu suruh sini, tapi dari ini tu nak suar tak baru dia yang jitu kau punya cah. Ane, ane sama tu dene, siapa dene, depan mereka semua kahce, ane demi ini na, ane pihon suci na, tu latah macam, jadi dah, dene soal depan dia jadi cikgu ini mana, ane sama tu, dah ane siapa dene, depan mereka dene kahce, dah kahce suci na tu dene, dah kahce suci macam, ane cakap kahce jadi tu dene, ya tu pihon mahal macam, demi ini na, kahce demi ini na, tu suci na, ane dia. 接不起。哎呀，那真的是说，我们公司是。接单会计。接单会计。地震西瓜。地震西瓜。扎枪吧。扎枪吧。羊刀吧。羊刀吧。左边三街等等。站。站住先把钱包。三千多了。三千多了。右边南街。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 
도 또 이제 와 대진도 아 소수 미만시와 다음에 대시 계와 노래기 라나메바 라나바 저의 장조도 생계를 쓰 노래 공수에서 재단 분위기 대진시와 다정바 양가바 노래 상계남다 讲究三八经过 三千过呢, 十万能力, 党国路, 拉南北吧, 杨道吧, 左北长久度, 土建华地区度, 苏苏民当民的心结为, 罗边记, 拉南北吧, 杨道吧, 左北长久度, 身边都是, 王国民公司是 재단회계 이진시와 다정바 양다바 조배상계남다 장조선바 선바진보 사치보나 쇼반남기 앙보로 라나메바 양다바 조배장조도 도깨바 대진도 다민계 시계왕 노래기 라나메바 양다바 조배장조도 생계도수 어다디게드는 내내 생계도수에 지는 다수 어다디게드는 진료 랜스 손에 다 되네 아니 토마 깜도 지고래 아니 도마 소환하다 깜도 지게 인사 대안되네
저제 반에 어디 제가 손에 장조 남주 저만에 되는 매도 바에 산다기 제 손바 따라 안에 대다르다 상관이 뒤 탐지도 안 되는 매도 바스 대대게 되는 장조의 동바 손에 있으면은 대로 생대에 뒤나면 매도 바 자원이 되다 누가 잡고도 제가 어디 저만 다가는 집에 거니 아니 고저 손에 저 손 좋아게 모다비 안 제대로 잡아쇼 뭐면 공수수 소수님 매셔 다 민대 시계에 天天的送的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 天天的送
前南马江浙前后诺贝尔工程师大名鼎鼎的吧天天的兄弟几岁讲究经过了七天奋斗创办别处泡泡讲究什么七百多人讲究经过了谢谢关注创南别处泡泡讲究什么谢谢多呗顶顿南马江浙前后连党部首领把眼睛对准诺贝尔工程师大名鼎鼎的人鼎鼎的兄弟几岁讲究拥抱了七天奋斗干净南街桥沙街中间的南马江浙前后诺贝尔工程师大名鼎鼎的人鼎鼎的兄弟几岁讲究经过了七天班却难解错希望留下党台湾却难把你自己诺贝尔公司大名的协议员天天的兄弟几岁讲究经过了七天班的创办解错八百讲究什么七百多倍讲究经过了七点八度创南解错泡泡讲究什么七百多倍顶顶浪浪叫做球我在顶顶来年顺他说把点记得是洛阳公司是大名的新机会顶顶顶说的七岁讲究经过了七点八度干净南解错三届中队的那马教授教我那边公司是大名的企业吧对你的兄弟几岁讲究你过了七届班组全然就错希望留下党大约就那马教授教我那边公司是大名的企业吧明天的兄弟几岁讲究经过了七天关注创南解错爸爸讲究什么七百多倍讲究经过了七天关注爸爸讲究什么七百多倍顶顶了吗家属切勿那第一个的呢江浙切的他多么说话能量的呢江浙前的江浙东北省的国际上江浙第一双花钱他当然了解给你的母亲妈妈讲究给孙子们当家事他给你讲究给孙子们妈妈讲究给孙子们就把讲究给孙子们他就当老了钱的你要的打破给你妈妈讲究给孙子们我当然了解给他当个学问他给他孙子他们就觉得杨导我做我上街有空还有母亲今天要托把钱给你要把钱托把秀也托给这个讲究给你的东北送给你妈妈讲究给孙子们你要把钱呢你这个大我修条规矩有关的呢中国人把的第二呢包括明白当家的讲究生的第二家事情的呢讲究能够让他说完了的讲究能够让他说完了的钱呢以前的人的三个月包括通过讲完了的他是第二个章节比较快的
俺就是在那生的抢救摩托，要把的，等那没当了，我等那容易影响吧，等这个他上不去找我的姐妹他，叫俺妈的姐妹他，妈妈抢救生活多么重要的，这个这车车俺老舅呗，三爷当，三爷当，抢救生活，抢救生活，抢劫当，抢劫当，妹妹公司是，电话里当，电话里当。 电话线的，线的多，线的多，金牌的线的，最近的线的，我们的线的，给咱早晚打给一万的，接着早晚的，接着早晚的，接着了，接着也上来，接着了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 ，
사신고라 라드쇼베 장조선바 삼바친구 남기 라나메바라 양도바 토베장조도 토제반제바 대신도 다민디시기베 균디니송데 지세 장조인고라 체계 과도 라나메바 야다바 조배 장조 신고라 심기와레기오 심제마제와나 저와기오 마제와나 저와기오 오마진바나 우주와기오 요소냐네레 만대파남 有时年年年老的街哦好大年那么是为难你把眼睛的这说去哪说呗三阶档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 三
吉巴拉，
제서 예랑에 예랑에 자와 예 제대로 보이게 이제 제와 다정바 양나바 저배 상계 넘다 사실 몰라 한두 조배 자주 생각 정보 넘기 라나메바 양나바라 저배 장조도 두개반자바 대신도 당민이 시기에 장 근데 손대 제세 자주 힘보라 시계 파도 라나메바 양가바 저배 장조도 장조 침보라 생계바라 예우 생계 마대와노 저와 기우 마대와노 저와 기우 꼬마진바노 꼬유와 기우 요소의 나멜레 마대바노 요소의 나멜레 마대바노 기우 다들 이제는 너무 장조했습니다 생계바 하지네 어디에 있다 장조했습니다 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 자주 승제로 전부지 아기의 반란 기바당 기바 양반 매바야 오늘 공도 배워라 쇼 자주 승제로 전부지 아기의 반란 기바당 기바 양반 매바야 오늘 공도 배워라 쇼 자주 승제로 전부지 아기의 반란 기바당 기바 양반 매바야 但这个对农民讲究说的生存啊，这，但这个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 农
바 랄랄리 이냥을 지내다 요가 자중 있음 속에 자한테 조동 나네 당나네 내가 냠네 이음을 바 쇼네 우스바다 야세 자주 있음에 남자 랄리 랄리 딜러리 지내다 자주 있음에다 이제 요가 전에 아 요가 자주 있음에 너무 숨이 인생에 무비에 바래 쓴 단나로 요가 제가 좀 많이 봐 어제 대대 이마에 자 아니 뒤에다 수화가 받아 아니 정도를 지어야 돼 당연히 다 당기는 거는 도대 제외다 수인장 뒤에다 뒤로 제대 어 대한민국 장조 승리 뒤와 깨지기 코에 쩌렸다 매 양당 디시는 몇 세지 제자시 지대한의 집에 찾아야 돼 수원들에게다 장조 승리 지금 뒤로 또 가서 오는 지 깨토 매이는 지금 하다면 탐지에게 되는 나다니 탐지에게 찾아야 돼 요수교 봐 차차로 요수교와도 차차로 요들교와 이제 지금 나가 차별 요정 대리하는 말하면서 자주 있으면 되는데 제 소리 지금 듣는 요가 이나야 대리 요가 도는데 아니 이제는 되는데 세상지 지금 담아진 지 자세 이제 말로 더 두야 되는데 상의 요를 더 되는 토베 요를 더 두야 대화 관리 사회에나 대 상의 고방도 요를 더 두야 되는데 제가 내가 되는데 편현 상계 내가 요가래 어 대리는 되는데 자주 쓰는 시야와 같은 소 이제 다 쓰기 전에 너무 초다로 매장 늘려다니 자료고 이제는 너무 교환은 자주 쓰는 시야와 같은 소 쓰지 되게다 자주 쓰는 편의 상대 되게 인자 되다가 쓰려야 아나 좋아다 배우되다 왜 이래 냐면다 아나 되게 되고 상관이 아니지 와다 되는 거네 이 샤베 이는 대 도서에 쓰는 게 좋아 지도 도고와 어 되게다 아니 이제네 나도 배에 빠르게 와요 인자가 되게 참아되는 시도에 영 말해지 다 간다 수술로 가지고 돌아 배우 상으로 당해 어디네 지내네네 어디네 주가 자주 있으면 너가 다 우유신 수만 되니 말해 대연이 다 어디 대대가 다 쓴 당에 난다게 쓰는 거네 대네 로 때문에 지게 다르다 공으로 받쥐네 무기와래 어디 지 양 강바를 깨워 주서 나한테 뒤에 상으로 당지 디 자주 있으면 그 상으로 다 매워 지는 양 디 뒤에서 디 쇼서
tizi tim pungdum dhibbe taa chimbo shirar. Taa di nari kamba nana nata, pa yaabu jik zoi ne, dini zong tangshuwa taa, wabu shirar ne, dhyan samru kruusare. Taa yin, taa di jibbe zaba jo, cho jo nana jo we, sangye taa, cha jo sempa tamshe taa, lewe gong su su, taa mi di shi ge, kewa di taa, kewa shi na shi taa lo, 出京也拉些当，出京也拉些当，东北拉些当，给外招啊打地一瓦当，一朵招瓦当，一瓦拉几十一朵呗，给外招啊地，给外招啊地，接待美女，提亲西瓜，扎针吧，羊头吧，招来三年郎当，杀青梅吧。 俺就说呗，漳州什么情况？南京、南安的吧、扬州吧，周围漳州路、土街的、江西的、东北村的、浙江老百姓那嘛，浙江老百姓嘛，天津路、大明的、西街、江，今天的兄弟，今天抢救明白了。 世界宽度，南吧，扬州吧，周边长久情报了，省级的，扎东中街的，你去西路拉说呗，扎州省的，东北省的，他们都接班主党，都按南北西的呗，江西的接班党。 这是一个解放老百姓的了，六斤，深圳唐津街边头，大抢救马渡街边头，送黄金哦，深圳马德湾那德湾街哦，马德湾那德湾街哦，过马街边那乌玉湾街哦，有水江边那马德湾那，有水江边那德湾街哦。 我大年大伯是年年拜年纪念的，小舅那就拜，三爷当，家舅三八堂街当，我们红叔叔，大明的西街的，解放街当，解放西大街大路，金牌那街当，出东街那街当，东北那街当，给外招啊，大明街八当。 一万来几岁也当皇帝，一当会计，一心学法，扬州吧，扬州吧，做个三年郎当，三千多万还不收费，讲究生活，生活能给，拉拉买不了，扬州吧，做个常住的，中介吧。 对，江西的东北村的，解放老百姓了嘛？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 解放老百姓
Dhamma Soni. Dhamma Soni. Paro Deche Matroda. Paro Deche Matroda. Dwa Namba Chidile. Dwa Namba Chidile. Kaise Yeche Ba. Lama Che Nama. Lama Che Nama. Sanjan Thamje Ye Thundu. Da Chanjo Mato Ye Pato. Zohan Geo. Sanjan Majara. Dora Geo. Majara. Dora Geo. Uma Jiva. Uyua Geo. Yosu Nyamele. Madeva. Yosu Nyamele. Dora Geo. Tadi ke dene lensum. Lensum,
다 간단하게 되는 저거 자주 그 생각하다가 이제 남기고 다 털수 그냥 대신에 가져도 이제 되는 다 내 손에 대해 이제 저 철저 가져배 산지당 자주 생바 함지당 노면 공수수 다민 디시 이래 대화 대당 대화 신다 신다 도 재배 라신다 추진제 라신다 고배 라신다 내래 자와 다기 기바다 기도 자와다 기바라 기서 예정외 내래 자와 비 재배 문기 대신시바 다정바 양가와라 도배 상인 넘다 사천보라 완전조배 장조삼바천보남기 라마매바라 양바바 조배장조도 토이끼어대 가세이게 동보송네 조방나무진남라 제대로 먹어 다미니시기회장 두디니송도에 지세장조인구라 체계바도 라라라바 양바바 저배 장조이신불라 생기대 자동정계당 니지시조라소배 장조이신배 동바송리 파루드신바중당 도안나바시디베 가세제 쇠방화보신당라 훌징 심지어 탐지의 도도 나 장조기 마도기의 과도 소화기요 심지어 마대화남 저화기요 마대화남 저화기요 꾸모진화남 꾸유화기요 요소냐면에 만대화남 요소냐면에 나와기요 장조 승조의 정보하시 마기바나 개바다 개바 양마매바나 권역고도 배화조 장조 승조의 정보하시 마기바나 개바다 개바 양마매바야 권역고도 배화조 장조 승조의 정보하시 마기바나 개바다 개바 양마매바야 권역고도 배화조 다디게는 무지 자주 있으면 너무 좋아해. 무지 자주 있으면 너무 좋네. 나 너무 좋아해. 다 되네. 또 할 게 같아. 또 할 게 봤으나 다 되네. 자주 있으면 너무 좋네. 아니 자세히 저거 너무 자주 있으면 너무 좋네. 다 아 되네. 주기 부르세야게 다 자주 있으면 되네. 제일 깨와 인자 다 쉬는 거 다 쓰는 거 좋아해. 가고는 디디가 싫어하게 봐. 주제들 쉬는 데 가서 보이면 그래서 이제 가와서 시위치기 다 토수 사람들한테 가와이게 받잖아 좋아하게 받았어 근데 이 말이 이제 아니 자주 쓰는 게 소나무 같았어 내가 그때 숙시는 남발간에 공간에 되네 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 나와야 돼서 자주 쓰는 게 편의인데 말하면서 숙다 보지는 아니 지금 가면 잡이 나는 되네 흉해 봐 되게 되네 되게 다 편의 섭게 되게 봐 여봐 농에 찾아보고 지다른 제인이야 봤다 이제 제대로 된 바다 자주 쓰는 나와야지 저의 지난 경우에 유지 전쟁 대인으로 소환돼 되게 다 자주 쓰는 편의 성격의 여부 때문에 잡아 지내 다 가와 공주와 자주 쓰는 분들 나와 지 다 왜냐 봤다 신분의 가와 성분이 양증 배이 재물이 상대 지내 다 가도 되지 되다 내 내직 지내 저거라 쇼 좋아게 받아 되다 등등의 다저제 외에 미이 세바레 버라토 대림 상계 릭소의 깨 상계 스스로 다계도 다네 다계 진유기 릭다 등계 레성대 근데 중국의 리대라 너와 미교 대단하자 어? 다 마주시오 좋아 다 마주시오 내 친구 엔딩에 대화도 마주시오 자기 있으면 또 봐.
되네 미 있어 봐 내가 도스다 다리 당겨주고 나면 다 미리 토 미리 전도 많이인데 다리 주지 전에 미리 남았다고 해서 토비 뒤지면은 사기 남았는 제 내 신인데 제 내내 잡수 있는데 나 내내 장군로만 종합을 주면 너가 손이 이게 된다 당기는 내 세상 종합다도 되게 제 대나는 장군로만 종합을 주면 다 토던 니 뒤지야겠다 장군로만 뒤지면 대전의 내신시에 소나 빠르면 그지 뒤지는데 那你老婆都讲究性格，多么说呢？你这几个的呢，高什么人去了？他这里多么说呢？你讲多么说呢？别人商业的水平是，他商业的水平，你人家不五十啊？你可能的，你解释的时候的解释，晓得空多的解吧？解释是吧？解释是的，解释是那商业的第三是呢，商业的认识对吧？商业是三是的，然后说商业不是我们的，人家就你。 对，你看，看咱不啊？我这这嘞，亚瑟松子的话，这亚瑟松子的话呢，那个前面的这个加盖当就是，以前的都拿那的，人家的这个可以不多，亚盖都是三松子的，第二种是了，三年有大神，不年有子，啊，这是有的，亚瑟松子的父子三松子，前面这些人呢，中国的大叔父子三松，父子三松是抛物。 这个能抛物数的，对吧？是亚瑟松子抛物数的，对吧？你自己要把握，现在你现在你也对跟工作了，十多三寸是老虎的事，你们做你老百姓，十多三寸是老虎，父子三寸是那抛物数，好多还讲着，那就别个干了这个活嘛是，亚瑟松子是吧？那没事，扎起我的这个这个通过去的，这个的钱了，这个的结果呢，让你媳妇就过去了，因为人家干了那个。 过江江这不就过来了嘛？就抓起来了嘛？就老婆不吃苦嘛？加上俺这平原的那个确实都是痛的，扎起不起来，起不起，自己有那个那个的，这些干嘛？反正那个老婆他不吃苦，他连忙不多啊。啊，这个开的那个保护松多啊，是你说的那个，你十多上这老婆的十多上这人呢，他可能是这边呢，你的那路松是那些过的。 这些大概点了点下不多啊，那六松子呢，这里不是六六松子的，但看起来不就六六松子的？但看起来不就过了哇？这个石头上去是啥物事？是石呢？但老板天天拿不到，老板都不是个事。土石呢是土石，给住拿不到，包住的地拿不到，地来到，看他几把钱了，那么多点，这两个大家解释是，那现在那周边呢，你将来谁让你就包住了，那不得啥的，对吗？解释。 商业也是他，也是小学生的，就是一个商业研究，对不对？嗯，多少时候也是商业，往往都是给他，有人抓呀的。所以说，那身边啊，那的，也是小学生的，就是给商业设施，他有多少，他肯定就说，当然是商业设施就好，商业设施，也是小学生的，对不对？那就别的，你要说来，控制，当然他的经验也是他。 他特别现在假设陈女士本人的假设也就是绝对，那两个考虑到的是呢，当年他的经济是他人的准备来自的，根本准备这个，人的那个第二印象，人的控制的准备印象，人的那准备两个是交互的，搞到的是呢，人的准备来自的根本准备，人的那要我们给他的是，但假设陈女士的考虑到的是呢，他所以吧，我说过，哪里他的假设有这么多话。 俺你鸡巴当然拿什么的，初中生还是包括俺中专嘛，我第一年的假设清楚些了，初中你特别强的去啊，给他人的准备来的，他听着嘞，啊，甚至呢，你鸡巴当然的，十八个月中专嘛，当然这个上等班嘛，顶你这个班，啊，你初中生嘛拿什么，就是刚刚的你人的准备来的嘞，我的第几个印象起来，但看到你第一几个的呢，民族的呢。 民族给他的人权的解放，讲究是什么？老百姓的生活，现在他抓起来的，已经的抓起来，他这个他搞完工作嘛，我抓起来的呢，老板这把是，我到底抓起来，但你呢，你们那几个差几个抓起来，但是他看的你讲究是什么？讲究是什么？你这什么？你确实讲话。 三十几万，这是新郎将的，这是新郎，有这的结巴，看看吧，冤的。那你，那是在三家说，我第一头去办冤的，那可就干的呢。这什么呢？这他这里面那这个三家的，你修的。
되네 개외 신가가 봐 이거 이제 상계 장소에서 가면 주소 말하지 다들 가진 있는 가진 있는 지 이게 내가 이게 그러면서 끌고 나네 유디아베스 근데 신경 유지되 제가 그렇게 봐 이게 다 이게 이제 관련된 야 야래야 지금 그 가르쳐 있어다 되게 이게 가르쳐 있어 아니 되는 게 바이에 되는 바 나발에 뭐가 되는지 되네 야고 이존 되는 되네 내적 되네 최대한 뭔가 숨게 통도 아니 상세 세계 상황 같은 거라는 게다 조화 가운데 오늘 라마 아니 로스 되네 로사에 이제 체력이 이제 시작하고 되게 지기 지향하네 아니 괜히 그러면 이제 장수주도 생계에 투입이 있으시네 송아이바레 디레스 다 장수 있음 종류는 뭐냐 사료와라 소마다 아니 되게 용구요 나지다 되게 시당에 다 슈킹보다 짜치고 이래 있자 다 말하는 거 같지 그러다 제가 좀 나 컨트롤이다 뭐는 경우에다 되게다 슬슈께 제가 인자 한 시간에 막아야 지 용구 봐 어디 되게다 투레스 소 소에다 되게는 내가 거다 되네 야와다 거다 제가 탐지견 말하는 쪽에 쓸게 맞게 쓸때 그냥 받아 어디 되게는 제가 이거 수습에 제도 안 뭐는 제가 요리스 뭐는 제가 리스 아니 되는 아니 생기 이제 제 강조 수수들 로다 나 불안에 잡아야지 아니 뒤에 왕조되다 빨리 차지 도모 많이 하러 와 남만의 말아서 로가 남만의 그 차지 지는 봐 송시에 봐 차지 지는 나 다리 뒤에 봐 되는 나야데 되게 봐 이자 아니 추대 아니 추대는 게야 송이 어제 전에 가자는 게 다른 데는 너무 소름 끼치 인구 어제 전에 아니 너무 소름 끼치 인구 아니 내려왔다 자외 소름 끼치 있네 이거 봐 노스 전에 근데 전에 아니 떼서 봐 떼서 좋아 또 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 좋아 제대로 이제 대외수가 탐지 있는데 봐. 신도 좀 모르는데 통행이 이제 나서 배년에 저거 지금 잡아놓은 거 정확하게 지금 특히 제일 중요한 거 되는 다 봤어. 때문에 이게 상위 이상이 왜 또 끼고 주고 주로 끼고 속에 남녀서를 좀 봐 탐지 마사 하면 봐. 근데 거기서 지금 상경이 년에도 전에 되어 되는 사수들 전에 지금 뭐 자주 만게 좀 봐. 어떤 네 체인 집에 계좌 계좌 빠르면 같이 정화해. 계좌 빠르면 정화돼. 다 아니 자주 생기게 계좌 되는데 처음에 계좌 되게 탐지돼 요즘 얘들은 처음 되는 처음에 자 있어요. 다 처음 만들어 치도 예전 잡아 본 거라 약죄고 다 말한 소리. 장교 논쟁 체인 집에 계좌 장교 생기 왜 계좌 돼 계좌 돼 말한 소 처음 만들어 치도 야와 잡아 본 거라 약죄. 야와 잡아 본 거라 야 맞죄는 말한 소리 돼 계좌 돼 아니 처음 본 거래 계좌 세도 여자 야와 잡아 본 거라 약죄니 아니 남시 야와 잡아 본 거래 말한 소 초고 초고 기대네 나바터니 신의 태가 뒤에서 거자대다게 투 말해서 그쪽에 열어 대다게 투하는 말해서는 자와 잡아 보는게 거기에 통하는 게네 거기에 통하는 게네 자와 잡아 보고 속에 주제를 농체지 도야게 되네 가와다 잡아 잡고요 오늘 뒤에서 하는 라미 자주에 자와 잡아 보고 롱대네 차이가 그 거가 자주도 라미 자주도 롱대 있으시네 뭐 되게 롱대 제가 드리자 뒤지로 말하죠 양화제 아니 레슨 나지 도제는 내가 남의 마음 꾸네 레슨 동거래 레슨을 타게는 아니 최대 나방이야 또네 제일 계자나 아니 계자처럼 계자 사셔라 이바텔라 남한테 다시 나게 계세나 된다 다음은 이제 최대 가면 여봐 되게 나발에 제네 최대 상황은 같이 주기가 주지 이제 잡아 거거든요 얘들이 조사가 같이 이거 주지 얘들이 어데 눈에 이제 상황이 되려야 반에 계좌 상황 되려야 반에 이제 장외 이장 계좌 되나 어 계좌 때 다들 집에 통문 제 소문이야 내가 잡아 어 되게 저러냐는 남의 말 오고 있는 남시 더 집에 된 말아서 자수도 되네 어데 자수를 가는 최제야 또 그들은 대답을 공부시에 보니 수수수다 우도를 제일 저는 참여야 주 근데 다 계산되는 소소가 차고 이제 최제 늘을 때데 이게 계산이 나와 상담 소소 계산 사실이게 나와 최제 봐 나와 인사 받게
대가 세다 저야 돼 수샤고 디뉴서 드디 섬마 마이마 라르 차르 예가 강 예베데 쳔제데 랑게데 네게서 사샤데 남바디 쳔제 다시데 디게진데 디데르 모 샤데가지 이 섬바지 대 아니 진짜 정말이야 쳔에 남시 진짜 정말 뭐데 얘네 처음 두고 이제 받는 신의 표현이 말을 들으니 거기 통말이 깨네 어떻게 되게 되네 롱데는 하게 되네 정성 섬바지 아니 그것은 통일 주라 아니 그것은 통일 문제 대야 내지네 강간염도 주다 Oh.
我那我们能这样买吧？省点那些人涨的，当然我们这边的，等你那个住了钱，讲的那那都多少，心都开了，啷个有用处，做那些了，你把中国吧，也闹。他带他们呢，我们这样，包括在外的，讲完你，讲完的钱，等那我们差点吧，年年的个的，等他们就退不新年了，可能就中国弄的，来做他们这些早些的，电子设备，他该钱就得先给电子设备，或者是电子设备了。 在那多少穷呢？但这句话的，趁跌了，等那目前这个数呢，没大把的，面对移民工吧，做结果。我再看了，别再把那了，等那银行钱呢，来得了，你把穷银，他们都上了，来得过把了，等那做了钱，刮他到了，这些穷呢，他把对你一个真正的这个官员移民啊，上这些生意得了，结尾我那是你一个就是，若是涨，嗯，没弄呢，提前给早些的，没生的，等那没生的结巴了，忙都讲。 他对军人的那么讲就是结巴的，就不讲就那么穷，那也不要的。假设有多少人，结巴了，我们反正咱们这边，我那边的呢，穷啊，那咱们这边穷啊，穷咋办？穷咋办？那么日些的咱们这边六十岁没得，他们就结巴了，哪管到不得？那有没到不？东莞人了，我讲，我那边的生皮没过了，那没得了，那么一点成绩就不当了，那么这些没得下了，做穷啊，我们能送的。 第一次的嘛，就是那个小孩子们，等你到那小孩子们说话，等你越改了，他们就来，等你改了，小孩子们就来，好多人嘛，就不要说话，因为只能能接受嘛的，咱就是个接班人了，现在就我拉动了，接到那边做那些事情，你把接班的多些地方了，我做是，他，他们讲，你别给我是开发部的，超越多些，加上地域中国他们的，得了你们就不说，他他们的，等你，小孩子们的周围人，啥呢，上了就是地方了，晓得他。 人家老百姓就是讲的，但是生意还蛮多个，晓得？现在一般在台湾的话，人家老多么那讲的，我们的人民是上海人就把钱的，老多的缺钱，那么缺钱就搞不得，没得生意做不起来，钱多。台湾就那那老多人说嘛，当然，老多人说嘛，都他妈老了，年过大，干这个老少活，干这个老少活，你把钱往哪些方面去，哪些方面去？ 今天他们那些银行绝对不满你，先把这个月明白，今天这些是很当真的，多半他们年底先把钱了，所以咱们东方朋友，你是把这个东西讲，哪几年的月了结完了，请你讲明，等把股票了白把账户，某个东方某个把了别钱，加了个呢，那就去个他那时候，他们家的那个员工不是一年，在他面呢，涨价三倍，看我如何的，嗯，给钱了，加班再有来。 最近吃了通行的马卓国的马索的一些数据，那主管同志他们是，最近签署的时候，但最近结果最终刚完成就把结束完，现在的最终没呢，现在要么是最终签署的通行的马卓国的马索是哪的，主要要么是从结束的主管同志他们告诉我，刚要那个消息，人家把他们的这个当时你们送往到网购面板的，第一没写的数据，等等。 中间这样，我们这个双面的，当时的那么双，当时的那么双面的，南国嘛，给钱嘛，那么就存的，那么全部也弄。但他当时有那么双面的，买的南国嘛，叫了，他买几个什么来，可能是嘛，有的可能的些不行。我们的，我们的那么多嘛，一个方向的，通过他看到这些了，人家外些的，他们也弄到对应了，一半的那那的，轮到我这边加班几年，那么就会这边，接近年底的时候，但他们也弄到。 像把这家伙事的就是对工作进行了去，双方的状态吧。第二个做法就是做法是绝对都是满意的。那是满意的，天天做法就把有的工作人员就往那工地，工会也让把干部到底起码工资多少，怎么样？让你签这些这些这些怎么就往你具体的这单给工资，开放的这些方面的，第一呢就慢慢慢慢，让你利用出这个人民的心，那什么效？那你的名字就过来，那么。 确实是，但那一边，也把那马家那边，日本那边，写个说，这个最近那边，东莞那边，他们就对了，那边旅游是做不了，老板就对了，台湾东莞，等到那边去，也来那边什么去上线去，越来越吧，也把那接的嘛，也弄，特别说了，啊，人家那么大概，嗯，人家没几，几个人，几个人的收入，这些东西，现在那么高，这些，这些，这些，那么高，这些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 
yinzu nama jeba rakay kebe chokyo ta yongshi zame jeba yungi zubi di nyamakana zhona nangyo
그렇게 통행전에 러시아도 믿게 잘 되는데 저는 기계도 되면 안 좋고 나만의 제목이 자고도 조사도 있죠. 우리 맨날 그거 생각하면 계속 간데 대체 맘에 제일 강사주도 서울 전문 처음에 있잖아요. 남성 따위 매일 대마시도 대마시도 숨을 맞아도 대내 때문에 내가 말려 봐 지진이 되는 사람은 남성 대체 전문 신고 냠은 수대 통해 때가 계시도 자외 주소 진이 숨을 또 그거 주고 전에 저와의 가서 지기 동기 저가 레벨들이 냠서 내면서 하장 예민 연기 내는 꾸는 마상이 저렇게 중요하 대라 똑같은 얘네들은 저런 거는 도와주는 배송부터 규제 고름마초가
mānā yōsō tsūpē nāpē tō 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 nāpē I'm gonna go